佢中葡混血，眼神迷人；佢高大靚仔，聲線動人；佢一出場就會全場尖叫。佢就係香港知名歌手古仔古卓文，古冠軍唱功獨特，低音渾厚，高音有力。古冠軍慢歌溫暖入心，快歌節奏強勁。張國榮今生今世，張學友、李香蘭、陳百強盼望裏的緣分等等金曲，古卓文古冠軍都能夠完美演繹。2026年5月，古冠軍仲推出原唱金曲《On the Rock》，大受 fans 追捧。7月25日，廣東旅遊再次重金邀請古卓文古冠軍喺清遠舉辦卓耀夏日與民相約晚會，團費只需499蚊起，成個行程輕鬆舒適。古卓文嘅 fans 們，讓我哋相聚廣東旅遊，一齊為古卓文打 call， 即刻撥打21173333，或者到廣東旅遊香港各大門市報名啦！請點讚追蹤加關注。7月25日與民相約，我哋約定你。